난 진짜 운이 없어. 이 말을 습관적으로 하는 분들이 있죠. 사실 이건 단순한 불평이 아니라 우리의 마음이 보내는 상처를 막기 위한 세 가지의 신호로 볼 수 있습니다. 첫째, 자기 보호 기제입니다. 미리 안 될 거라고 생각해야 나중에 실패해도 마음의 상처를 덜 받거든요. 실망하기 싫어서 미리 실망해버리는 거죠. 둘째, 책임의 분산입니다. 모든 원인을 운으로 돌리면 내가 부족해서가 아니야 라고 스스로를 다독일 수 있거든요. 당장의 심리적 안정을 찾는 방법인 셈이죠. 셋째, 위로받고 싶은 마음입니다. 자신의 힘든 상황을 운 탓으로 표현하며 주변에 따뜻한 공감을 얻고 싶어하는 무의식이 담겨 있습니다. 운은 내가 통제할 수 없지만 내 말은 통제할 수 있습니다. 여러분은 평소 스스로에게 어떤 말을 해주시나요?